새로 나온 알코 바리오라는 사시 프레임 구조입니다. 벌집 구조로 가장 필요 없는 그런 중량 부분을 전부 줄이는 새로운 시스템에 다 바뀌는 건 아니고요. 특정 모델에서만 이제 자, 아도라 613 UL 모델에 지금 해당 사시가 적용이 되어서 지금 출시가 됩니다. 지금 앞쪽 부위도 보면은 이제 벌집 구조로 되어 있고요. 자, 이 밑에도 보시면은 사시가 엄청 우리 국내 기준으로 볼 때는 사시라고 표현할 수 없을 만큼의 얇은 프레임과 지금 보시면 전부 볼트너트 조합으로 최소 경량화로 지금 가고 있습니다. 자, 이러한 사시에 우리가 생각하는 보강의 소재는 절대로 맞지 않습니다. 자, 오늘 소개드릴 영상은 지금 앞에 보이는 크나우스에서 출시된 트래블리노라는 조금 특이한 차량입니다. 해당 모델은 엑셀 중량은 1000kg고요. 2인승, 3인승 탭이나 그 다음에 크나우스 데세오 뭐 요런 특화된 그런 경량의 카라반이라고 보시면 됩니다. 해당 카라반은 판매용으로 수입하지는 않았고요. 물론 팔기는 팔았습니다만은 제 친척 동생한테 판매를 했습니다. 단가 자체가 거의 고가이기 때문에 국내에서는 거의 접할 수 없는 그러한 카라반이라 보시면 됩니다. 거의 국내 수입 원가가 3,400 들었습니다. 인증까지. 여기 옵션 추가하고 하면은 기본 옵션만 해도 어닝 무브 에어컨 뭐 이 정도만 해도 한 4,000은 거뜬히 넘을 것으로 생각이 됩니다. 자, 트래블리노 차량 한번 살펴보도록 하겠습니다. 오늘 중요한 그런 데이터가 눈에 띄어서 한번 영상을 남겨봅니다. 자, 디테일은 이렇게 생겼습니다. 트래블리노라는 로고가 있고요. 상단에 크나우스 로고가 박혀 있습니다. 측면 역시도 창문이 2개. 실내는 뭐 크게 넓은 편이 아니니까 조금 이따가 기회가 되면 한번 보도록 하고요. 중요한 부분은 이제 하체입니다. 자, 해당 엑셀은 알코 1000kg 엑셀이고요. 특이한 점은 사시에 이렇게 벌집 모양으로 구멍이 앞에까지 전체적으로 사시가 바리오 사시죠. 바리오. 제가 재작년에 가서 독일 영상에서 소개드린 적이 있는 이 바리오 사시입니다. 앞으로 알코 정책상 사시 전체를 이러한 식으로 경량화 시켜서 최대한 사시의 텐션을 캐빈으로 전달되지 않게 이렇게 벌집 모양으로 제작을 한다고 이야기를 들었습니다. 들리는 소식에는 2023년식 아드리아 모델부터 적용한다는 소식이 있고요. 정책상 이렇게 되면은 앞으로 모든 그 출고 차량들은 이렇게 바리오 사시로 출고가 되게 됩니다. 자, 해당 사시의 지금 찾기 포인트도 찾기 어려울 정도의 아주 연성이면서 제가 이 찾기 포인트 찾는데도 상당히 애를 먹었습니다. 쉽게 에어서스나 하체 튜닝은 절대 이루어질 수가 없습니다. 자, 이 사시가 이제 보급이 되면은
여기 보민파파도 이제 할 일이 거의 50-60%는 줄어들 것으로 예상됩니다. 지금 저질러 놓은 일만 해도 앞으로 수년간은 작업이 이루어질 것으로 보이며 그때 향후 바리오사시가 전체 공급이 되고 우리 오너스들의 인식 자체가 높아져서 수리 부분이 없다 하면은 그때는 캠핑도 다니고 여유를 즐기는 날이 올 것 같습니다. 자, 1000km 엑셀, 요 엑셀도 카라반 전용 엑셀입니다. 카라반 전용 엑셀은 이렇게 날개가 반드시 달려 있습니다. 자, 국내에서 개조되는 카고 엑셀은 카고 엑셀들의 이 옆에 날개가 없습니다. 위에 상판만 존재하는 엑셀이 카고 엑셀입니다. 그 카고 엑셀로 해서 차고를 들어 올리는 행위 역시도 캐빈에 가구가 아작이 나는 결과로 도래합니다. 항상 보미파파 이야기하듯이 기본에 충실하고, 이번 주에 3대 정도 영국 스위프트 차량이 입고가 되었는데요. 3대 모두 다 하체가 바닥이 다 쳐졌습니다. 그래서 지금 작업이 점점 딜레이 되고 있습니다. 지금 차주들이 인지하지 못했던 부분들을 다른 수리 때문에 입고했다가 발견을 하고 또 수리를 의뢰를 하시는 바람에 작업이 계속 늦어지고 있습니다. 그래서 7월 말까지는 센터에 사고 촬영도 있고요. 추가로 작업을 받지 않고 있습니다. 지금 센터에 있는 차량부터 빨리 출고를 해드리기 위해서 이달 7월 달에는 차량 입고를 받지 않는 점 양해 부탁드립니다. 자, 사실 기가 막히죠 이게. 얘네들이 쇠가 없어서 이런 식으로 만들지는 않을 것입니다. 지금에 있는 평판 그 사시마저도 캐빈에 영향을 준다는 진단을 했는 것 같습니다. 그래서 한 번 더 충격을 줄이기 위해서 사시 전체를 이렇게 벌집 모양으로 만드는 결과입니다. 자, 알코 바리오 사시입니다. 자, 실내 내관 잠깐 한번 보여드리도록 하겠습니다. 자, 해당 카라반은 전면 서비스 도어가 없습니다. 전면 서비스 도어가 없고요. 측면에 가스 트레이가 하나 있고요. 자, 실내에는 지금 조금 작업한다고 작업 중이라 조금 어지럽습니다. 대충 앞쪽에 테이블 들어가고요. 뒤쪽에도 테이블이고 앞쪽에 변환 침대로 사용을 하고요. 자, 해당 카라반은 욕실도 샤워 트레이도 없습니다. 이렇게 샤워 트레이 없이, 자, 세면대는 지금 마드리아하고 동일한 방식으로 제작이 되어 있습니다. 조금 우리 일반 욕실 따지고 모든 걸 따지는 분들은 조금 안 맞겠죠. 근데 차량의 가구나 안에 디테일한 조명이나 이런 점들이 상당히 고급스러워 보입니다. 자, 큰하우스 트래블리노 실내입니다. 자, 이번 주에는 견인골이 분리되어서 이렇게 사고난 카라반 측면 패널도 먹었고요. 앞부분 가울도 지금 많이 손상이 돼서 깨졌습니다. 한번 이번 주에는 요 해당 카라반 가지고 한번 작업해 보도록 하겠습니다. 자, 영상 시청해 주셔서 대단히 감사합니다. 다음 영상 때 또 뵙도록 하겠습니다.